우리는 지금 스쿼미시 전 여기에 있습니다. 홀슈베이와 스쿼미시 사이. 밴쿠버에서 한 20분 정도 걸리나? 여기가 나나이모 빅토리아. 우리가 간대. 아, 앨리스는 이쪽. 여기 우리 갔던 데잖아. 브랜디와인. 브랜디와인. 이 근처에도 캠핑장이 있나봐. 이거를 열심히 공부를 해야 됩니다. 컬터스 레이크. 폴터스 레이크가 저번에 가려고 했던데 지금 문 닫은데. 여기도 1년 내내 하는 데 같은데. 물은 다 찼네 이제. 물 엄청 맑아. 엄청 맑아. 저기 하늘 색깔이 되게 예쁜데 해가 유일하게 지금 비추는 데 같아. 진짜 잘한다. 다 팼어? 우와. 젓가락이 됐네, 젓가락이 됐어. 여기 되게 예쁘다.
이게 스타터야? 육군 줄 알았어 아까 멀리서 보고. 연기가 좀 상큼해야 되는데. 금세 탄다 그랬잖아. 여기서는 일단은 이거 소리 나잖아. 진짜 잘 익고 있어. 돼지갈비. 여기서 빼놓을 접시를 좀 줘야 되는데. 금방 익는구나 진짜. 이건 일회용인가요? 불판은? 안 돼. 이거 다 된 것 같아. 된 거 같아. 논지 1분밖에 안 됐는데. 우와. 맛있어? 짠. 짠. 엄청 덥구나. 껍질 벗겨내고 먹는 거. 여기는 저 햇빛 있는 데가 너무 제대로 보인다. 저 베트남 사람들. 베트남 저까지 갔네? 여기조차 예약하기 힘들어. 여기지.
여기는 수도. 그래? 검핑비는 5불이고 린스 하는 거야. 린스 위에 뭐. 날씨는 저번이랑 똑같이 흐립니다. 우리 저번에 저 다리를 못 갔는데. 저 화가 여기서 피크닉 하네. 저기 여기가 우리 사이트지? 여기. 여기서도 바닥이 훤히 보여. 진짜 깨끗하다. 너무 예쁘네. 여기는 트레일이 딴 게 없나? 아, 그랬나? 내가 벗어난 신발 훔쳐간대? 조수건만의 차가? 진짜 멋있어. 독수리 아니면 매 아니면 거의 독수리 수준인데? 엄청 큰데? 멋있는데? 진짜 멋있다. 옆에 볼 때 너무 멋있어. 동물원에서 봤지? 진짜 산신령산 같아. 너무 멋지다. 근데 정말 오리같이 생겼다, 쟤네들. 색깔도 똑같아. 하얗고 그래서. 그러니까. 아까보다 구름이 더 많이 깔린다. 진짜 비가 올 건가 봐. 오늘은 노을이 진짜 안 보이겠다. 저번에 진짜 예뻤는데. 핫핑크 노을. 이제 침대를 내려도 되겠지? 이 정도? 이 정도?
울보입역인가? 이분? 저걸 어떻게 내고? 그냥 직접 누가 뭔가 그렇게 해놓고 이거 할까 이거? 생가치로. 가위바위보, 가위바위보. 진짜 다른다. 몇 개잖아. 어디 가는 거야? 야. 차라리 영화보다는 이게 나은 것 같아. นี่เสร็จหรือยังจ๊ะเสร็จแล้วครับโอ้ยใส่ซื้อกำลังทำกับข้าวผู้หญิงอ่ะคุณจะทำอะไรกินทำอะไรกินดีนะ 물 많이 빠졌다.
맛있게 드세요.